హలో ఎవ్రీవన్, ఐఎమ్ స్వాతి. నేను యూట్యూబ్లో స్వాతి సార్ వీడియోస్ చూసి ఓడిఎంటీలో జాయిన్ అయ్యాను. మా ట్రైనర్ వచ్చేసి వైష్ణవి మ్యామ్ అండ్ కోఆర్డినేటర్ వచ్చేసి హనీషా మ్యామ్. యాజ్ ఆఫ్ నో వెబ్సైట్ డిజైనింగ్ క్లాసెస్ జరిగాయి. ఈ 12 క్లాసెస్లో మేము వెబ్సైట్ డిజైనింగ్ చేయగలుగుతాము అనే కాన్ఫిడెన్స్ అండ్ నాలెడ్జ్ వైష్ణవి మ్యామ్ మాకు ఇచ్చారు. వైష్ణవి మ్యామ్ అండ్ హనీషా మ్యామ్ ఇద్దరు వెరీ సపోర్టివ్ అండ్ వెరీ ఎంకరేజింగ్. మాకు ఎవ్రీ క్లాస్లో ఒక టాస్క్ అనేది ఇస్తారు అండ్ క్లాస్కి 1 hour బిఫోర్ మాకు డౌట్ సెషన్ ఉంటుంది. డౌట్ సెషన్లో హనీషా మ్యామ్ వచ్చేసి టాస్క్ చెక్ చేస్తారు. మన డౌట్స్ ఉన్నా క్లియర్ చేస్తారు. ఎనీ టైం డౌట్స్ ఉన్నా ప్రాబ్లమ్స్ ఉన్నా మ్యామ్ మనకి క్లియర్ చేస్తారు వెంటనే. మేము ఈ 12 days క్లాస్లో నేర్చుకున్న నాలెడ్జ్తో వెబ్సైట్ డిజైన్ చేశాము మా టీమ్ మెంబర్స్తో కలిసి. హియర్ ఇట్ ఈస్.